안녕하세요. K웨더 라이프스타일 리보 박유라입니다. 오늘 대체로 맑거나 가끔 구름 많겠고요. 일교차가 크겠습니다. 아침에는 다소 춥지만 낮에는 기온이 크게 올라 온화하겠는데요. 한편 동해안으로는 대기가 건조한 가운데 강한 바람이 불겠습니다. 화재 사고에 유의하셔야겠습니다. 이번 주말도 대체로 맑거나 구름 많겠지만 일요일 경기 북부와 영서 북부는 점차 흐려지겠습니다. 날도 낮에는 온화하지만 아침 저녁에는 다소 춥겠습니다. 다음은 자세한 지역별 날씨입니다. 중부지방 낮 기온 서울 11도, 대전 12도가 되겠습니다. 남부지방 낮 동안 광주 13도, 대구는 12도를 보이겠습니다. 동해안 한낮 기온 속초 11도, 강릉은 12도가 예상됩니다. 전해상해 하늘 구름 많겠고요. 물결은 동해상으로 최고 3.5m까지 매우 높게 일겠습니다. 다음 주 월요일은 일부 중부와 전남, 제주에 비가 오겠고요. 화요일은 전국에 비가 오겠습니다. 한편 비가 그친 뒤에는 찬바람이 불며 추워지겠습니다. 날씨였습니다.